านน้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสั่งสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นบางที ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมื ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับ ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดีเจ๊าวันใหม่ 31 พฤษภาคม 2564 เดือน 9 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ กำว่าตี้เปิ้ง คนตี้บ่มีตี้เปิ้ง ฮ้องว่าเป๋นคนตี้อาภัพ เป๋นคนอนาถา เพราะว่าหาตี้เปิ้งบ่ได้ ก็เป๋นเรื่องแปลกญาติโยม บางคนเกิดมา มีโจคดี มีวาสนาดี เกิดมามีบุญ มีตี้เปิ้ง มีตึงป้อตึงแม่ ปู่ย่าตายาย ลุงป้าน้าอา มีวงศาคณาญาติ มีเปื้อนมีฝูง แถมบ่ปอ โจคดีมีครูบาอาจ๋ารย์ ได้ฮ่ำเฮียนจ๋นจบ เวลาจะทำมาหากิ๋น ก็บ่ต้องไปเตะฝุ่น เถิงเวลาก็ได้เข้างาน มีก๋านทำ มีคนฝาก ตั้งแต่ตี้เฮียนยังบ่จบเตื้อก็มี อย่างนี้ฮ้องว่าเป๋นคนตี้มีบุญมาวาสนาจ้วย ตรงกั๋นข้ามกับคนตี้อุตส่าห์เกิดมาเป๋นคนกับเปิ้น ก็บางทีก็ยังบ่ฮู้เตื้อว่าใผเป๋นป้อเป๋นแม่ เพราะว่าบางทีป้อแม่บ่ได้รับผิดชอบในสิ่งตี้ก่อหื้อเกิดขึ้นมา ส่วนบางทีอยู่กับป้อคนเดียว บางทีก็อยู่กับแม่คนเดียว ก็พยายามสุดฝีมือ บางครั้งบางทีแม่ เมื่อฮู้ว่าลูกอยู่ในต๊องก็พยายามตี้จะประหัตประหารชีวิตลูกน้อยหื้อต๋ายไป กิ๋นยากา ฉีดยากา บางทีแม่ไปเกิดในโฮงยา บ่กองได้หนีก็หนีออกโฮงยาไปเหีย ละลูกไว้ หื้อเป๋นปัญหาสังคม บางทีคนใค่ได้ลูกก็ไปเซาะลักลูกเปิ้นตี้โฮงยาพ่องเนี่ย คนตี้ทิ้งลูกก็มี คนตี้ไปเซาะลัก เซาะขโมยลูกเนี่ย บางที เนี่ย น่าอนาถใจ๋ ถ้าว่าไปละทิ้งละอ่อนเหล่านี้ ก็มีปัญหา ต้องมีมูลนิธิเป๋นตี้เปิ้งนะ บ่ได้ฮับความอบอุ่นจากอ้อมอกของป้อแม่ จากวงศาคณาญาติ มีภาษิตบาลีปรากฏไว้ว่า ทุกขัง อนาโถ วิหรติ คนบ่มีตี้เปิ้งเนี่ยเป๋นตุ๊กข์ คนใดมีความคับแคบ ใจ๋แคบ มักหันแก่ตั๋ว บ่สนใจ๋ใยดีสารทุกข์สุขดิบของเปื้อนมนุษย์ เอาแต่ตักตวงความสุขไว้แต่ส่วนเดียวคนเดียว บางทีก็ผลักดันหื้อตั๋วเองไปสู่ความเจริญ โดยก๋านเหยียบคนอื่นขึ้น บนความวอดวายล่มจมคนอื่น บนความตุ๊กข์ของคนอื่น ใผจะเป๋นอย่างใดก็จ้างเขา จ้างมัน นี่ คนอย่างนี้อาจจะมีความสุข ประสบความสำเร็จ ความเจริญรุ่งเรืองในจาตินี้ แต่เขายังจะต้องไปเกิดในภพใหม่จาติใหม่ เขาจะต้องได้เกิดเป๋นคนอนาถา แต่บุคคลใดใจ๋กว้างดังมหาสมุทร บ่หยุดในก๋านตี้จะเสียสละ มีความสุขจากก๋านตี้ได้แบ่งปัน ก๋านหยิบยื่น นะ อันนี้ก็ ถึงแม้จาตินี้เขาจะบ่กิ๋นเป๋นเวลา นอนบ่เป๋นเวลา ลำบากลำบน แต่ถ้าคนอย่างนี้จากโลกนี้ไป ไปสู่ภพใหม่ภูมิใหม่ เขาต้องมีตี้เปิ้งแน่นอน เพราะทำเหตุในปัจจุบันหื้อดี ญาติโยมต้านสาธุชนตังหลาย เป๋นตี้ยอมฮับกั๋นว่า อวัยวะในร่างกายของเฮาเนี่ย มีปากของเฮานี่ เอาสำหรับรับประทานอาหาร เอาไว้กิ๋นข้าว แล้วก็เอามีไว้เปื้ออู้จ๋าปราศรัย ก๋านอู้นี่สำคัญ ก็เลยมีกำสรรเสริญว่า ปากเป๋นเอก มีปากเป๋นเอก เหมือนเสกคนหื้อเจื้อ ปากเป๋นเอก เล็กเป๋นโท แต่ว่าปากของคนเฮาบ่ใจ้มีไว้อู้อย่างเดียวเนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมต้านสาธุชน บ่ใจ้ว่ามีปากไว้อู้เพราะ ว่าบางครั้งทั้งๆ ตี้เฮามีปากน่าจะอู้ได้ แต่เฮาบ่อู้บ่ได้ เพราะว่าขืนอู้ไปก็บ่มีประโยชน์ มีแต่เสียประโยชน์ บางทีก็ก่อหื้อเกิดโต้ษ เปื้อป้องกั๋นบ่หื้อเฮาเสียประโยชน์ เปื้อเตื๋อนสติเฮา ถ้าบ่จ๋ำเป๋นก็บ่ต้องอู้นะ ถ้าหันว่าอู้ไปแล้วมีแต่เสีย ก็บ่ต้องอู้ ก็เลยมีกำพังเพยขึ้นมาว่า พูดไปสองไผ่เบี้ย นิ่งเสียตำลึงทอง แต่ว่าบางคนนิ่งบ่ได้นะ อยากจะอู้นะ อู้ไปพร่ำเพรื่อ อู้ไปนะ แล้วก็อู้เปื้อหื้อตั๋วเก่าเสีย มีตั๋วอย่าง ศรัทธาญาติโยม ตั๋วอย่างเล่าหื้อฟังว่า มีป้อจายคนนึ่ง โดนป้อจายสองคนดักจี้ก๋างตาง ป้อจายคนตี้โดนจี้ก็ต่อสู้ขัดขืนเต็มตี้ ทั้งๆ ตี้ผู้ร้ายตึงสองเนี่ย มีอาวุธอยู่ในมือ สู้กั๋นไปสู้กั๋นมา ผู้ตี้ถูกจี้นี่ก็สู้บ่ได้ โดนเตะโดนตี๋ สะบักสะบอม ลุกบ่ขึ้น ผู้ร้ายนี่ก็ลงมือค้นเอาทรัพย์ ค้นไปค้นมา ก็ไปปะใส่เหรียญ 50 สตางค์ เหรียญเดียวในกระเป๋า คนฮ้ายตึงสองคนนี่ก็เจ็บใจ๋ อุตส่าห์ตี๋ อุตส่าห์จี้ ต่อสู้กั๋นเกือบต๋าย จัดเมิน ได้ก้าเหรียญ 50 ตังค์ ก็เลยด่าป้อจายคนตี้ถูกปล้นถูกจี้ว่า โอ้ เนี่ยหยังบ่ยอมแต่แรก มาสู้ตั๋วข้าตึงสอง เพียงป้องกั๋นฮักษาเหรียญ 50 ตังค์เหรียญเดียวน่ะ เอาชีวิตมาเสี่ยง โจ๋รก็เลยด่าเข้าไป ศรัทธาญาติโยม ป้อจายคนตี้เคราะห์ฮ้าย โดนตี๋ โดนต่อย โดนจี้นั่นก็บันดาลโทสะ ยกมือจี้หน้าด่าโจ๋รตึงสองคน บอกว่า มึงทั้งสองคนนั่นแหละ เนี่ย ตี้ฉันสู้เนี่ย บ่ใจ้ป้องกั๋นเหรียญ 50 ตังค์ แต่ป้องกั๋นเงิน 5,000 ตี้ซ่อนไว้ปื๊นเกิบนี่ มึงตึงสองนั่นน่ะ บ่ฮู้ เมื่ออู้แล้วก็ เนาะ ถูกเตะจ๋นสลบ แล้วก็เงินแถม 5,000 ตี้ซ่อนไว้ปื๊นรองเท้า ซึ่งคนฮ้ายบ่ฮู้มาก่อน ก็ถูกชิงเอาไป เพราะว่าแกทนบ่ได้ อู้ออกมาแล้วก็เจ็บตึงตั๋ว เสี้ยงเงินแถม ถ้าหากว่านิ่งเหียเนาะ ตั๋วก็บ่เจ็บ เงินก็บ่เสีย ฉะนั้นคนโบราณเปิ้นก็เลยเตือนสติเฮาว่า พูดไปสองไปเบี้ย นิ่งเสียตำลึงทอง บ่ควรอู้ อันใดบ่ควรอู้ก็บ่อู้ ถ้าขูนอู้ไปก็จะมีแต่เสียกับเสีย ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน มีแถมเรื่องนึ่ง อันนี้เล่าหื้อฟัง วันก่อนเล่าเรื่องฉลาดแกมโกง ฉลาดแกมโกง วันนี้เอาเรื่องเคล็ดลับวิชาก๋านฝึกลูกศิษย์ ในวัดมหายานแห่งนึ่ง มหายานนี่ก็คล้ายๆ กับวัดจีนน่ะ อย่างกับสำนักเส้าหลินเนี่ย ศรัทธาญาติโยม เป๋นมหายาน ในสำนักนี้ก็มีลูกศิษย์นักมาขออยู่เฮียนกับอาจ๋ารย์ มาศึกษาร่ำเรียนกั๋น เพราะเป๋นสำนักตี้มีจื้อเสียง ลูกศิษย์แต่ละคนต่างก็มีก๋านแข่งขันกั๋นในก๋านศึกษา เปื้อจะได้จบไปแล้วปิ๊กภูมิลำเนาบ้านเกิดทำมาหากิ๋น แต่มีลูกศิษย์คนนึ่งเฮียนบ่ค่อยเก่งเต้าใด แถมบ่ปอก็ลึกชอบเอี่ยว ชอบหนีเอี่ยว เต้าอั้นก็ยังบ่ปอ ทำตั๋วเป๋นอันธพาลเกเร เอี่ยวก่อเรื่องหื้อกับสำนัก หาเรื่องเปื้อนในสำนักเดียวกั๋น ชกต่อยทะเลาะวิวาท โอ้ แต่ละวันนี่มีก้าเรื่องอะ นะ บ่ว่าในสำนักนอกสำนัก โดนยับไปพ่องเนี่ย จ๋นหลวงพ่อต้องไปประกั๋นตั๋วออกมาเป๋นอย่างอี้ตลอด ทีนี้หลวงพ่อก็เตือนว่า อันคราวหน้า เธออย่าทำอย่างนี้แถม อย่าหื้อหลวงป้อต้องขึ้นโฮงขึ้นศาล ต้องไปเจรจาแบกหน้าไปขอเปิ้นมาประกั๋นตั๋วเธอ เขาก็ฮับปากเป๋นมั่นเป๋นเหมาะ ครับผม ครับผม ผมจะบ่เยียะแถมแล้วหลวงพ่อ อี้นะ บ่เมินบ่นานก็เกิดเรื่องจ๋นได้ เป๋นตี้เอือมระอาของลูกศิษย์ตังหลาย แต่หลวงพ่อกลับดูแลใก้ชิด ติดต๋ามความเคลื่อนไหวตลอดเวลา แถมสั่งลูกศิษย์รุ่นปี้หื้อจ้วยเป๋นหูเป๋นต๋าแนะนำตักเตือน เมินไปเป๋นปี๋ ตี้ลูกศิษย์ตังหลายในสำนักนั้นก็เกิดความอึดอัด วันนึ่งหันว่าหลวงป้ออยู่ว่างๆ นั่งจิบน้ำชาอยู่ตี้ห้องโถง ลูกศิษย์ก็เลยปากั๋นเข้าไปกราบหลวงพ่อ แล้วก็บอกว่า หลวงพ่อครับ ทำไมบ่ไล่นายคนนั้นไปอะ สร้างก้าเรื่อง ทำความปวดหัวหื้อหลวงป้อเป๋นประจ๋ำ จื้อเสียงของสำนักเฮาก็เสียไปตวย เป๋นจาใดหลวงพ่อเถิงดูแลมันดี ส่วนหมู่ผมเขาลอ เฮียนก็เก่ง ตั้งใจ๋เฮียน หลวงป้อบ่ได้ดูแลเต้าใด หลวงป้อกึ๊ดอย่างใดครับ เจ้าสำนักก็บอกว่า เออ ลูกกู้คนฟังเน่อ ตี้หลวงป้อบ่ได้ดูแลเอาใจ๋ใส่พวกเธอนั้น เพราะพวกเธอเก่งแล้ว มีความเพียร มีความขยันทุกคน มีความรับผิดชอบ แยกแยะอันใดดี อันใดบ่ดี ฮู้ก๋านฮู้งาน เอาตั๋วรอดได้ หลวงป้อก็เลยบ่จ๋ำเป๋นจะต้องจ้ำจี้จ้ำไชอะหยังนัก หลวงป้ออู้ไปก็จิบน้ำชาไป แล้วก็เว้นวรรคสักกำ แล้วก็อู้ต่อแถมว่า ส่วนเจ้าลูกศิษย์ตี้เยียะหื้อหลวงป้อแล้วก็หมู่พวกเธอต้องเดือดร้อน เขาเป๋นคนน่าเอ็นดูนะ ยิ่งพิจารณาแล้วจะหื้อออกจากสำนักไป ไปก่อความเดือดร้อน เขายังรับผิดชอบตั๋วเองบ่จ้าง แยกแยะอันใดดีอันใดบ่ดี แยกแยะบ่ได้เหมือนพวกเธอ ถ้าหลวงพ่อไล่เขาออกไป เขาก็จะเอาตั๋วบ่รอด ดีบ่ดีจะไปก่อเหตุก่อก๋าน โดนเจ้าหน้าตี้บ้านเมืองเปิ้นยับจับคุกติดตาราง ดีบ่ดีก็อาจจะโดนเปิ้นประทุษร้ายต๋ายไป เมื่อเป๋นอย่างนี้หลวงพ่อก็เลยจะต้องเลี้ยงเขาไว้อย่างใกล้ชิด ป่อยไปบ่ได้เตื้อ พร่ำตี้จะอบรมฝึกฝน แม้จะเมินหน้อยก็บ่เป๋นหยังนะ พวกเธอเนี่ยบ่ต้องไปรังเกียจเขา กึ๊ดว่าเขาเป๋นคนป่วย เป๋นคนตี้ควรดูแลเอาใจ๋ใส่ หื้อเขาได้เกิดความฉลาด ถือเสียว่าทำบุญตวยกั๋น ลูกศิษย์ทุกคนฟังเหตุผลนั้นก็ปากั๋นซาบซึ้งในเมตตาธรรมของเจ้าสำนัก เออ เจ้าสำนักหลวงป้อนี่ฮักลูกทุกคน ลูกศิษย์ก็เลยลุกขึ้นกราบพร้อมกับรับปากว่าจะจ้วยกั๋นดูแลนายคนนี้ โดยตี้บ่ได้รังเกียจ เรื่องนี้ก็จบลง จบลงก็ได้สื่อความหมายว่าครูมีจิตวิญญาณความเป๋นครู ย่อมบ่ทิ้งศิษย์ผู้ด้อยกว่าคนทั้งหลาย ครูย่อมเอาใจ๋ใส่ลูกศิษย์เป๋นพิเศษ ขวนขวายหาวิธีฝึกฝน วิชาความฮู้ วิชาอยู่ วิชาชีวิตตี้จะเอาตั๋วรอดในอนาคต บางครั้งเถิงกับต้องฝืนใจ๋ลงโต้ษเฆี่ยนตีโดยภาวะจำยอม โดยพิจารณาหันว่า คนนั้นแม้จะมีความแตกต่างกั๋นในเรื่องสรีระร่างกาย ในเรื่องของสติปัญญา ตลอดจ๋นเถิงภูมิต้านทานในด้านคุณธรรม แต่คนเฮาก็มีความสามารถในก๋านพัฒนาตั๋วเองหื้อเจริญขึ้นมาได้ อย่างเรื่องนี้นะ ครูก็เลยจะต้องตระหนัก แล้วก็หื้อความฮักห่วงใยแก่ลูกศิษย์อย่างเหมาะสม โดยเฉพาะคนตี้มีปมด้อยด้านใดด้านนึ่ง ตี้มีบ่เหมือนเปื้อน ควรได้รับก๋านดูแลเป๋นพิเศษ บ่ใจ้ประณามดุด่าหื้ออับอายขายหน้า หรือว่าขับไสไล่ส่ง เพราะอันนั้นบ่ใจ้เป๋นวิธีแก้ปัญหา แต่เป๋นก๋านปัดความตุ๊กข์หื้อป๊นตั๋วเองไปเต้าอั้น ความฮัก ความอินดู ความเอาใจ๋ใส่ดูแล ก๋านฝึกฝนแนะนำลูกศิษย์คนนี้หื้อเป๋นพิเศษกว่าคนอื่น สามารถจะจ้วยหื้อเขาอยู่รอดได้ บ่ใจ้จะก๋ายเป๋นว่าครูนี่แหละ จ้วยหื้อจ๋ำนวนอันธพาลคนบ่ดีเต๋มสังคม มีทั่วไปต๋ามท้องถนน ก๋ายเป๋นแหล่งมั่วสุมเนี่ย อันนี้ก็เพิ่มปัญหาบ่ฮู้จบ เนี่ย ศรัทธาญาติโยมต้านสาธุชน อันนี้ก็ฝากไว้เป๋นคติสอนใจ๋ เอ้า ก็อนุโมทนาเนาะ วันนี้ โอ้ ไวเหมือนกั๋นเนาะ เวลาตี 5 เกิ่งแล้วนะ วันนี้อยู่ตึก 6 โมงแล้ว วันนี้วันจันทร์ ก็ฟังต้านพระครูสังวรศีลาภิรักษ์ วัดทรายมูลแม่ก๊า ก่อนตี้จะวางสาย ก็ขออนุโมทนาญาติโยมเสียหน้อยเนาะ เมินแล้วบ่ได้อ่าน ป้ออ้ายแม่น้อยหีบทอง เปิ้นร่วมสร้างห้องน้ำตี้ดอยนางแก้ว อนุโมทนา นางสุพินธูปหอมตานไว้ไปหน้า ป้ออ้ายแม่น้อยหีบทองบ้านใหม่สันโป่งแม่ริม ทำบุญมาแถมจ๋ำนวนเต้าใดบ่ได้เขียนไว้ นางสาวสุธาลินีพลกลางบ้านไหลแก้ว ทำบุญมา 100 บาท ก้าน้ำก้าไฟ อาจ๋ารย์มณีโชตินันท์บ้านไหลแก้ว 100 บาท ป้อสะอิ้งพลกลาง บ้านไหลแก้ว 100 บาท อาจ๋ารย์พิกุล ดุริกานนท์ ร่วมอุทิศบุญหื้อกับนายมานิต ดุริกานนท์ อันนี้สนับสนุนงานเผยแผ่พระพุทธศาสนา จ๋ำนวน 1,000 บาท นางจันทา ทรตัน 200 บาท ห้วยทราย นางบัวเงิน ใจชุ่มใจ ห้วยน้ำดิบ จอมตอง 200 บาท นางสมบูรณ์ ธิเรือนแก้ว บ้านไฮ่บน 100 บาท นางเกสร ตาเป่ง ก้าอินเทอร์เน็ต ก้าไฟสถานี 500 บาท ป้ออุดม แม่เทียมวัน พุทธวงศ์ แม่บุญนบ ผิวคำ บ้านป่าแดด ตำบลบ้านหลวง อำเภอแม่อาย เต้าใด เต้าใดบ่ได้ระบุเนาะ อันนี้มีนี่แหมซองเนาะ ป้อดวง แม่คำผง แม่คำผง สังกิต บ้านป่าแดง แม่อาย 200 บาท ป้อสำราญ แม่สุทิศ คำผาบ คำผาบก็ว่าคำผายบ่เนาะ ขออภัยนะ ถ้าผิดขออภัย ระบุมาบ่ได้ชัดเจนเต้าใด แม่น้อย คุณธนา บ้านป่าแดง วันก่อนก็อ่านละกำแล้วเนาะ อันนี้อันสลัมเอามาเปาะ ตั๋วนี้ก็เลยอ่านลวดไป เกตแก้ว ศรีคำ ป่าแดง ป้อน้อยสวัสดิ์ แม่ขันแก้ว วงคำ บ้านป่าแดง แม่อาย แม่จันเที่ยง จันดวงโอด บ้านสันทรายคลองน้อย 200 บาท นายอัด นางศรีพันธ์ สมคำจา บ้านสันทรายคลองน้อย เมืองฝาง 200 บาท นายปัญญา นางสุนันทา สันนาม 100 บาท แล้วก็ตี้ฝากไปวัดหนองเหียงก็บ่ได้ปะต้านพระครูปู้นเนาะ เมื่อใดบ่ฮู้เนี่ยจะได้ปะกั๋นเนี่ย ศรัทธาญาติโยม บางทีฝากก็ลืมไปก็มีอะ ญาติโยมเขาฝากนี่บางที แต่ว่าก็ต้านตุ๊ลุงไปหนองเหียงจัดดีก็บ่ฮู้กำกั๋นอะ ได้ฝากเปิ้นไปสักกำอะ อ่ะ ปอนเด้อ ติดหน้าเปิ้นน่ะ บ่ได้ บ่ฮู้นี่ได้ปะกั๋น คือญาติโยมเขาฝากก็เหมือนว่าครูบาอาจ๋ารย์เปิ้นจะได้ปะกั๋นกา อยู่ใก้กั๋นกา บางทีมันจวดกั๋นไปจวดกั๋นมาเนาะ ศรัทธาญาติโยมบ่ล่ำได้ปะกั๋น ก็ขออนุโมทนา ต่อไปเอาปอนเหียก่อนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง แล้วก็ลวดแจ้งญาติโยมตี้ฟังห้วยตองสัก 98.75 นี่กำเนาะ ก็สถานีจะปรับเวลา ก็จะเปิดตี 3 ตึก 8 โมง ถ้าหลัง 8 โมงไปก็ญาติโยมก็ไหลไปฟังสถานีอื่นเนาะ เพราะว่าจะปิด 8 โมง แม่งายนะ ตั้งแต่วันนี้เป๋นต้นไป ส่วนภาคธรรมะมีปกติ บ่าย 3 ก็ปกติ แล้วก็แม่แลงเมื่อคืนก็มีปกติ อันนี้ก็แจ้งญาติโยมท่านตังหลายไว้ก่อนนะ เดี๋ยวไหลเซาะบ่ปะก็เดือดร้อนโทรหากั๋นแถมอะนะ ก็รายก๋านภาคกลางวันก็ยุติก่อน เนื่องจากว่าหลายๆ อย่างเนาะ อุปกรณ์หลายๆ อย่างบ่เอื้อ แถมอย่างนึ่งก็เป๋นก๋านประหยัดก้าไฟไปในตั๋ว ภาคกลางวันญาติโยมเขาตึงไปก๋านอย่างอื่น จะฟังอย่างคลื่นอื่นไปเหีย ฟัง จะฟังข่าว ฟังเพลง ฟังอะหยังก็ว่ากั๋นไป แต่ว่าภาคธรรมะนี่เฮาก็ยังคงมี นี่ศรัทธาญาติโยมก็ได้รับทราบต๋ามนี้ ตี้ฟัง 98.75 คลื่นธรรมะของชุมชนตี้วัดห้วยตองสักนี่นะ ศรัทธาญาติโยมท่านผู้ฟังเนาะ ถ้าเตื้อเมื่อวี่เมื่อวันก็บ่มี บ่ฮู้จะเอารายก๋านหยังออกเหมือนกั๋น อาตมาเตื้อก็ เปิ้นเชื่อมเอาฝายหินออกตลอดทั้งวัน จะเตื้อก็ไปเชื่อมเมืองฝางออกตลอดทั้งวันเยียะ เมื่อวี่เมื่อวันแต๊บางทีเขาก็บ่มีรายก๋านอะหยังเข้าใส่ ตี้เฮาจะไปไหนก็มาไปเป๋นกังวลเนี่ย กั๋วมันดับ กั๋วหยังเนี่ย อันนี้ปิดไปเลยเนี่ยสบายใจ๋ดี แต่ 104 นี่เปิ้นบ่ปิดนะ ปิดนี่ญาติโยมเดือดร้อนนะ ในเวียง อันนี้เฉพาะก้าตี้ห้วยตองสักนี่บ่ได้นะ ตี้อื่นนี่ปกติเหมือนเดิม เปิดต๋ามเวลาของเปิ้น เฉพาะตี้ห้วยตองสัก 98.75 นี่ตี้เดียวเนาะ ตี้อื่นปกติเหมือนเดิมนะ อันนี้ก็แจ้งหื้อทราบ ต่อไปใผจะโทรก็เจริญปอน แจ้งเข้ามา โทรมาหาในรายก๋าน โทรมาร่วมรายก๋านตี้เบอร์ 0998366322 ศีลหน้านี่เป๋นวันอัฐมีบูชานะ วันตี้ 3 มิถุนา วันนี้วันตี้ 31 ก็สิ้นเดือนละ แล้ววันผัด พฤหัสบดี ศีลหน้านี่เป๋นวันอัฐมีบูชานะ ศรัทธาญาติโยม วันถวายพระเพลิงพุทธสรีระขององค์พระสัมมาสัมพุทธเจ้าตี้เมืองกุสินารา แต่ว่าเมื่อแลงได้อู้ไปกำละ อ้าว แล้วก็เบิดเวลาบ่าย 3 ก็จะมาเท้าความอู้แถมกำ เพราะแต่ว่าอู้ 6 โมง หลายท่านอาจจะยังบ่ทราบ ยังบ่ฮู้ดีแต๊เนาะ เจริญปอน ไหว้สาเจ้าท่านพระครู นาตีเส้ง 50 ตังค์ มาเส้ง 5,000 อยู่ เออ ไปบอกหื้อเปิ้นลอ ซ่อนไว้ตี้เกิบเนี่ย ก็เลยตี๋เอาเหีย ต๋าปามไปแหมข้าง โอ้ ถ้ามาอด มาอดจ๋นนี่นะ ชัดเจนนี่นะเจ้า ไหว้สาเจ้า 0998366322 เวลาโทรมาก็อัน เฮาก็เพี้ยนเหียหน่อย เต็งเพี้ยน เพี้ยนเอา แล้วก็จ๋ำเบอร์โทร เบอร์ตี้บอกเนี่ย อย่างบางท่านฟังเมื่อคืน เกยฟังเมื่อคืน จ๋ำเบอร์โทรอาตมาได้ เนอะ เป๋นฟังรายก๋านเมื่อคืนก็ซ้ำไปโทรมาตี้เพ่ โทรมาตี้อาตมาเพ่ หลายๆ ท่านเปิ้นจ๋ำผิดเนาะ เบอร์ตี้บอกก็ก้อยโทร ถ้าเบอร์ตี้บ่ได้บอกก็บ่ต้องโทร บอกเบอร์ไปตี้เปิ้นโทรตี้เบอร์ตี้บอกหื้อน่ะ อย่า แต่ละต๋นละต๋น แต่ละรายก๋านเปิ้นก็มีเบอร์โทรของเปิ้นเนาะ อาตมานี่ก็จะฮับสองสามสายก็จะบอกครั้งนึ่ง ถ้าฮับสองสามสายก็บอกครั้งนึ่ง ญาติโยมบางทีก็ เขาเขียนไว้นะ เจริญปอน ไหว้สาเจ้า แม่ฟังตลอด แต่มาโทรบ่ตันเขาอะเจ้า ตันอยู่ วันนี้ได้อยู่ลอ เจ้า โทรจากตี้ไหน อันนี้ นี่มันขึ้น 103.5 นั่นก็เจ้า อ๋อ มันหลายคลื่นหน่อย แม่ฟัง 103.5 กะ เจ้า ตี้ลำปางปู้นกานี่ มันขึ้นของปู้นนะกะเจ้า อ๋อ ถ้าจะฟัง ตี้ต้านพระครู ตี้ต้านพระครูออกเนี่ยเจ้า แดนดินถิ่นล้านนาก็ เจ้า ว่าจะใดวันนี้ เจ้า นี่แม่บัวจันทร์ บ้านหลวง ตำบลนาฟัว อำเภอแม่ทะนี่เจ้า อ๋อ แม่บัวจันทร์ อำเภอแม่ทะ เจ้า อนุโมทนาเน่อ เจ้า ไหว้สาเน่อ สายต่อไป แม่ทะ ลำปาง ครับผม อ้าว น้องเบล ครับ ฟังบ้านทุ่งเรดิโอนะครับ เดี๋ยวนี้นะ สายไฟใหม่ดี ชัดเจนดี สายไฟใหม่ชัดเจนดี บ้านทุ่ง ย้ายพ่วงมาเสียบ เออ ใหม่ บ้านทุ่งเรดิโอ อ่ะ โมทนา เอาสายวัดเอาอากาศให้หน่อย นั่นกะ นั่นกะ ครับ ต่อสายขึ้นหน่อย ครับ ต่อสายขึ้นหน่อย เจริญปอน เจ้า ท่านพระครู อ้าว แม่อุ้งอิง แม่อุ้งอิงจะถามท่านพระครู เกยเป๋นเมาหัวก่อเจ้า เมาหัวมันก็มีพ่องกะ ก็กิ๋นยาอย่างไรฮะ ยาหอม ยาดมพ่อง มันหายไปคนเดียวก็มีเนี่ย เมาหัวได้หลายวันแล้วนะ แต่ว่า ความดัน แม่เป๋นความดัน ต้องไปวัดความดัน คนเฒ่าถ้าเมาหัวนะ ไปอนามัย 123 อะ แต่ว่ามันก็ ก็นั่นกะ ความดันน่ะ ความดันน่ะกะ จะไปรักษาเน่อ ถ้า 2-3 วันไปแล้วนี่ไปหาหมอเลยเน่อ จ้ะ จ้ะ จะไปกิ๋นก้ายาแล้วมันบ่หาย ต้องไป ถ้าเลย 2-3 วันนี่มันต้องไปหาหมอทันที ครับผม อ้าว ว่าจะได้ ท่านพระครู ห้วยยาไซ อัน มันเหมือนกับเกิดเหตุร้ายอันละ อันน้องเมียกับไฟไหม้บ้านมันครับ เออ ตี้ไหน บ้านไหน บ้าน มันไปอยู่บ้านดง เปิ้นเลยอยู่ห้วยทรายเนี่ยครับ มันเป๋นน้องของเมีย น้องเมียผมเนี่ยครับ บ้านดงหยังอะ บ้านดงหยัง บ้านดงตุ้งเสลี่ยม เออ อำเภอ อำเภอลี้ฮะ มันใช่อำเภอลี้ อันตุ้ง โอ้ ก็นั่นกะ สุโขทัยครับ โอ้ บอกครบๆ กะ ว่ารายละเอียดครบๆ กะ ตุ้งเสลี่ยม โอ้ สุโขทัย สุโขทัยปู้นก่อน ไก๋นี่ สุโขทัยปู้นก่อนนี่เนาะ ครับ เปิ้นก็มีก๋านจ้วยเหลือกั๋นเบื้องต้นอยู่ก้า ตังปู๊นน่ะ มีอยู่ครับ นั่นกะ ตังสุโขทัยเปิ้นก็มีเนาะ หน่วยงาน มี องค์กร ท่านพระครูไปแล้ว โมทนาเน่อ ครับผม สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน แม่พิมพ์ป่าแดดเจ้า เออ แม่พิมพ์ป่าแดด เจ้า ฟังคลื่นหยังหา 104 เจ้า 104 เนาะ เจ้า ชัดเจนดีนะเจ้า ชัดเจน ขอบคุณเน่อ เจ้า ไหว้สาเจ้า แม่พิมพ์ป่าแดด เจริญปอน ติดแล้ว เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ เอาธรรมะเมื่อเจ๊านี่ โอ้ ละอ่อนเขาได้ยินนี่ โอ้ เข้าใจ๋ดีนะเจ้า เตือนสติละอ่อน เจ้า เตือนคนใหญ่ตวยนะกะ สายนึ่ง พอสายนึ่งซะก็บ่ได้อะ เจ้า ฟังอยู่เด้อเจ้าเด้อ โมทนา เจ้า สาธุเจ้า ศิลาพร บ้านโฮ่ง เจริญปอน เจ้า พระอาจารย์เจ้า แม่ไล ภาพเตจะ เจ้า บ้านสันทรายเนาะ เจ้า เป๋นก๋ำลังใจ๋ท่าน อันพระครูด้วยเจ้า อยู่ดีมีสุขเน่อ เจ้า เวียงป่าเป้าเรดิโอ เออ ได้ปะกั๋นอยู่ สถานการณ์คลี่คลายดีวันดีคืนแล้วก็ เวียงป่าเป้าเป๋น 20 วันแล้ว ไม่พบผู้ติดเชื้อ 20 กว่าวันละ เจริญปอน แม่นแล้วครับ เออ เป๋น 20 กว่าวันแล้วครับ เวียงป่าเป้าเมืองปลอดภัยแล้ว ครับ ปลอดภัยแล้วเดี๋ยวนี้ ถ้ามันนำมาแหมนี่นะ โอ้ มันจะ มันจะผิวตั๊ดใดนี่ครับ เดี๋ยวนี้ แม่นแล้วครับ รอ บ่าเดี่ยวบ่ใจ้รอลุ้น บ่ใจ้รอลุ้นลดลง คือรอลุ้นว่ามันจะผดตั๊ดใด มันจะมาฮ่อมใด โอ้ เจ็บตึงตั๋วเสียตึงสตางค์เนาะ อันนั้นตี้เล่ามาตะกี้อะเนาะ นั่นกะ อัน 50 ตังค์ ถ้ามันดักนี่ ผม จบ เสียตังค์เนาะ เออ เพ่ มีซ่อนนี่เกิบนี่อะ เออ เจ็บตั๋ว มันจะได้อู้ยานออกมาหา เออ ก็มันเนี่ยใดมันเสียเพราะปากนะ เจ็บตั๋วเพราะปาก แม่นแล้วครับ นะ เจ็บตึงตั๋วเสียตึงสตางค์ด้วยเนาะ ย้อนปากเนาะ นั่นน่ะ โดนเลย บ๊บเลย ครับ ครับ โมทนา ครับผม กราบไหว้ สา บุญธรรมโป่งหนอง 099 8366 322 อ้าว มีเข้ามาสนทนา เจริญปอน ตังนาน้อยนี่กะ อันตี้ 91.50 ก็จะเริ่มเดือนมิถุนาปู้นเนาะ อาตมาจะได้กล่าวได้อู้ เดี๋ยวนี้ผ่อกั๋นมาได้เดือนละอี้นะ อันพูกวันหือจะถามหลวงป้อ ถามต้านพระครูผ่อก่อน เอา ใผจะอู้จะจ๋าก็ขอเจริญปอนเข้ามาตี้เบอร์ 099 8366 322 099 8366 322 เจริญปอน กราบไหว้สาเจ้าต้าน โทรจากตี้ไหน ฟังจากคลื่น 103.75 วิทยุชุมชนคนเมืองลี้เจ้า อ๋อ คนเมืองลี้ เจ้า ชัดเจนดีเจ้าต้าน บ้านใหม่ศรีวิไลกะ เจ้า บ้านใหม่ศรีวิไลเนาะ เจ้า เออ กราบไหว้สาเจ้า เมินลำได้โทร สาธุเน่อ เจ้า ได้ฟังตึงวันนี่เจ้า อยู่ดีมีสุข บ้านใหม่ศรีวิไล เมืองลี้ อ้าว เจริญปอน เออ หรี่วิทยุลงเสียก่อน เจริญปอน ได้ยินแล้ว แหะ มาอู้อะ ไหว้สาเจ้า เออ บ่อย่ากดวางแล้วน่ะ ได้ยินถี่จ้า ฟังตางโทรศัพท์นี่กะ อยู่ตี้ไหน ฮะ อยู่ไหน ได้ยินถี่เนาะ แม่น่ะก็ได้ยินเฮาเดี๋ยวนี้ เฮาได้ยินชัดกะ ได้ยินก่อ ได้ยิน เป๋นโทรศัพท์ใหญ่เนาะ เออ มันค่อยดี อยู่ไหน อยู่ไหน อยู่ ฟังอยู่ ฟังอยู่ตี้ดอยสะเก็ดนั่นน่ะ อ๋อ บ้านหยัง ฟังอยู่นะ ชัดเจนดี นั่นน่ะ บ้านหยัง ชัดเจนดี เอา อนุโมทนานะเจ้า ฟังอยู่ ฟังอยู่ เออ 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 เจ้า อยู่บ้านหยัง เออ ได้กำตอบสักกำ เออ ลุ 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 เจ้า เจริญปอน หนองผ้าขาว เจ้า ชัดเจนดีเลย ฟังตี้ไหน ชัดเจนดี คลื่นตี้ไหน ห้วย อันวัดห้วยสองซับ เจ้า ดูต่างฟังแม่เจ้าเนี่ยเนาะ เจ้า ของลุงดมก็ได้ ตี้ไหนก็ไหลปะหมด ถ้ามีบ่ดังก็ไปตี้ของป้อดมนะ เออ เจ้า กะ ไหลเซาะเอากะ เจ้า เจ้า ไหลเซาะหาเอา เจ้า อยู่ดีมีสุข แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผ้าขาว ครับ ท่านพระครูอะ เออ เออ ท่านพระครูอะ แม่นกะ เฮากะ แม่นเฮากะ เออ เออ ใผหา อันนี้ป้อหลวงทอง ป้อหลวงทอง อ๋อ เออ ป้อหลวงทอง โทรจากลำปาง โอ้ เออ อำเภอเกาะคา เกาะคา บ้าน ไหล่หิน ตำบลไหล่หิน บ้านไหล่หินหั้นเลยกะ ครับ ฟังคลื่นหยังป้อหลวงทอง ครับ ป้อหลวงทองฟังสถานีไหน ป้อหลวงต้องหรี่วิทยุหน้อยกะ งงอะ ยุ่งอะ ยุ่งอะ อย่าลุแล้ว ครับ ครับ เออ เออ นะ มันจะมาเข้าเรื่อง เออ คลื่น เอ๊ะ คลื่นอะหยังฮะ เออ ไปตอบวิทยุปู้นเหียนี่ ปิดวิทยุก่อนกะ ปิดวิทยุก่อน ครับ เออ ลุ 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 ครับ ครับ เออ ดีแล้วครับ เออ อ่ะกะ ฟังสถานีไหนนี่ สถานี เออ เถียง พระอันนี้สุ นึ่ง อะไรอะ 103 นึ่ง เนี่ย อันถ้าจะสารพัดช่างลำปางนี่เนาะ เออ แม่นๆ ครับ แม่นครับ ตี้อัน อันนี้นะ ครับ ตี้อันคุณอนุพงษ์หั้นนะ ครับ ครับ อ๋อ เออ เออ ติดต๋ามตลอดเนาะ โอ้ ผมกดบ่ค่อยตันเขา ผมก็ฟังตลอดอะ เออ เกาะคานี่นะ เออ ฟังตลอด ขอบคุณเน่อ ครับ อยู่ดีมีสุข ครับ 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 ป้อหลวงทองอยู่เกาะคา บ้านไหล่หิน เกาะคา เจริญปอน เอ้ย กะ โทรมาพ่องกะ ตังแม่ทะเกาะคา จากตังใด จากแม่หว่างนาทรายนะเจ้า ฮะ ตี้ไหนก็ จากทางแม่หว่างบ้านนาทราย ตี้หมู่ 2 เออ ตี้ อีกอะ แม่หว่างนาทราย เจ้า หมู่ 2 บ้านแม่หว่างนาแจ้เนี่ย แม่หว่างนาทราย เมืองลี้เจ้าวะ หลานนะ ฟังตึงวันกะ ตึงวัน โทรบ่ตันเปี้ยน อายุเต้าใด แม่ เออ อายุ 63 ปี๋นี้แล้ว เออ 63 อยู่ลูก หนุ่มอยู่ เจ้า เออ ฟังไป ตึงวัน มาทำบุญใส่บาตรตึงวัน ครูบาเจ้าถอนขึ้นมา เออ สร้างวิหารเลย ตี้ไหน อันเนี้ย เพิ่นก็ขึ้นมาคุมเข้าบาตรตึงวันเนาะ อ๋อ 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 เจ้า ม่วน ฟังรายก๋านเมื่อเจ๊าม่วนเนาะ เจ้า ม่วนใจ๋ แจ้งขึ้นมาก็ได้ฟังธรรม เออ พระครู จิตไปมาก็ได้ทำบุญตักบาตร เออ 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 ม่วนอกม่วนใจ๋เนาะ ม่วนอกม่วนใจ๋ บ่ได้ฟังบ่ได้ ก็บ่ได้โทรหาท่านพระครูบ่ได้ เออ เออ โชคดี ท่านพระครูก็มาวัดห้วยทรายขาว ก็วัด ก็มาก่อนเนาะ โอ้ ฮะ กราบไหว้สาเด้อ ห้วยทรายขาวพุ้นล่ะ เออ เออ โชคดีเน่อ เจ้า เออ ตั้งเมื่อห้วยทรายขาวแล้วเมินนักแกนี่ ก็จะเจ็ด 7-8 ปี๋ เจริญปอน เจริญปอน เจ้า น้องตาจ้างเจ้า ตาจ้าง เจ้า ได้ยินทีก่อ ตาจ้าง ตาจ้างยังหนองล่อง ตาจ้างหนองล่องอะ ได้ยินทีก่อ ได้ยินที ฟังสถานีไหน สถานีหยัง ฟังสถานีหยัง คลื่น คลื่นหยัง คลื่นไทยเสียงศักดา เออ 8 โมงตั้งวันนี้ไป บ่ได้ยินแล้วเน่อ ตั้งวันนี้นะ โอ้ เสียดายจ้ะ เออ ก็มันก้าไฟนี่ก่ะ มันเสียดายหา บ่เสียหยังอะ เออ ไปเปิดไว้วันค่ำมันก็บ่มีรายก๋านหยังใช้อะ มันอิดกับก้าไฟนี่ มันเป๋นเดือนหมื่นป๋ายอะ โอ้โห ตากหงายเลยก่ะ จะเป๋นได้ปิด ยินดีเน่อ เจ้า ก๋านกิ๋นก๋านตานก็ลดลงอะ โควิดนี่มันยุ่งกระทบหมดเลย สุดท้ายได้ปิดสถานีนะ โอ้ เอาคนเฮาฟัง เฮาก็ใค่ฟังอยู่หั้นวันค่ำอะก่ะ แต่มัน ถ้าได้กิ๋นไฟฟรีนี่คือเปิด 24 ชั่วโมงแน่นอนอะ อันนี้มันบ่ได้อะ เปิดปุ๊บก็มิเตอร์หมุนจ้น จ้น จ้นอะ มันเนี่ย อันเนี้ยมันสาเหตุ ปิดหยังก็มันปิด ก็มันเอาตี้ไหนมาจ่ายเนาะ เออ 0998366322 อินเทอร์เน็ตก็ประคับประคองไป เป๋นเดือน เป๋นเดือนไป บ่ก็บางเดือนก็ลงตั๋ว สี่ตี้กั๋นนะ อินเทอร์เน็ตนี่นะ อินเทอร์เน็ตสี่ห้าจุดกั๋นนะ จุดไหน 800 800 กั๋นนะ โด ทุกสถานีอะ ญาติโยมเมืองน่านก็เหมือนเดียวกั๋น เมืองน่านนี่ก็ถ้าบ่จ้วยกั๋นแต๊ๆ ก็จะดักปิ้งอะเน่อ เดือนหน้านี่ ตี้ 91.5 นาน้อย ปิดไปเลยนะ ปิดแบบบ่ได้งินไปเลย ก็เลยหื้อญาติโยมเขากระตุ้นมาเดือนนึ่งแล้ว อาตมาอู้มาเดือนนึ่ง พฤษภา เดี๋ยวถามต้านพระครูบอกก่อนนะ ต้านพระครูสุจินต์ก็อินดูต้านเหมือนกั๋นนะ ถ้าบ่โฮมบ่ใจ๋โฮมแต่ว่านี่ โอ้ ยากกั๋นเน่อ วิทยุ วิทยุนี่ อันนั้นลุ อันนั้นเสีย บึดตังนึ่ง บึดตังนึ่ง โอ้ มันบ่ใจ้บ่ฮ้ายบ่ดี 104 นี่ซ้ำฮ้ายก่ะ ปะโธ่ 24 ชั่วโมงอะ ญาติโยม อาศัยว่าท่านอาจารย์วิศวัตรเปิ้นใจ๋ฮักบ่ได้หรอก อยู่กับศรัทธาคนเฒ่าคนแก่ กั๋วศรัทธาเขาง่อมนั่นนะ เรื่องของเรื่องนะ ตี้จริงก็อยู่วัดใผวัดมันก็ปอดีอะ เนาะ บ่มีปัญหา แต่เฮาก็ห่วงคนฟังนี่ บ่ได้ยินก็อินดู จิตใจ๋หดหู่ ได้ยินธรรมะก็เหมือนชโลมใจ๋ไปอะ เป๋นโอสถนึ่งเนี่ย ขนาดบ่ได้ยินเจ๊าเดียวเนี่ยยัง โอ้ ญาติโยมตังหลายยังเดือดร้อนฮ้อนใจ๋นะ เอ้า 0998366322 เจริญปอน เจ้า นมัสการเจ้า ท่านพระครูเจ้า แม่ริมดอนตัน เจ้า แม่ริมดอนตัน ถ้าใจ๋บ่ฮักนี่ก็บ่ได้อะ โอ้ เจ้า ไปได้ใหญ่ เจ้า โต้ เจ้า ต้องทุ่มเท แล้วอะ แหมอย่างนึ่ง ศรัทธานี่ก็ต้องจ้วยกั๋นแต๊ๆ ขนาดหาเงินมาอุปถัมภ์ เจ้า ทอดผ้าป่าพ่อง หานั่นพ่อง หานี่พ่อง เนี่ยเจ้า จุนเจืออันนี้มันได้อะ จัด เจ้า กิจกรรมก็บ่ได้อะ แม่นแล้วเจ้า ช่วงนี้มัน เลยต้องเซฟ เราต้องเซฟตั๋วเอง อันนี้ยอมผ้าป่าตางมหาลัยเจียงใหม่ คงจ้วยพ่องอะเนาะ เนาะ 24 ชั่วโมงนี่บ่ใจ้ธรรมดานะ โอ้ ฝายหินนี่ แล้วก็ อย่าง โอ้ สมมุติว่าถ้ามหาลัยเจียงใหม่เปิ้นบ่จ้วยนี่ โอ้ อิดเลยก่ะ อิดเหมือนกั๋น นับไปเหมินละ แม่นนะ เจ้า เป๋นเกี้ยวเป๋น แต่ว่า กุน ตางเพจนี่โชคดีหน้อยนึ่ง โชคดีหน้อยนึ่ง แล้วอย่างสันทราย ดอยสะเก็ด สารภีเนี่ย ได้ยินอยู่เนาะ ไปฮับ 104 ได้หมดเนาะ นั่นก่ะ นั่น เจ้า อันนี้ก็ดีใจ๋ถวย เออ เนาะ แต่ว่าตางหน้านี่ฟังท่านพระครูอู้ตะกี้นี่ ดับปิ้งเลยแหละ ใจ๋ถวยก็ ถ้าจ้วยกั๋นแต๊ก็ได้ก่ะ แล้วแต่คนเนาะ เจ้า โอ้ ต้องหื้อศรัทธาตี้มีใจ๋ฮักตวย แล้วก็จ้วยกั๋นน่ะ ทอดผ้าป่าอย่างนี้ก็ได้ เออ ไม่มีปัญหา ประคับประคองช่วยกั๋นเนาะ เจ้า นมัสการนะเจ้า ขอบคุณเน่อ ขอบคุณ เจ้า โยมพิสมัยนี่ก็ได้ยินเสียงตั้งเมื่อสมัยตุ๊ลุง เจ้า เจ้า ใน 104 เปิ้นเอาเทปมาออก 8 โมง วันนี้หลวงป้อวังสิงห์คำเปิ้นติดธุระเนาะ วันนี้ก็จะได้รับสัญญาณต่อเนื่องไปเลย ก็ได้ฟังกั๋นต่อ รายการตี้จะมีต่ออาตมานี่จะเป๋นของท่านพระครูวัดไชยมูล วันนี้วันจันทร์ พระครูสังวรศิลาภิรักษ์วัดไชยมูล ก็อนุโมทนา ก็เจิญติดต๋ามฟังกั๋นต่อไปเลยนะ ญาติโยมตี้วัดไชยมูล ก็เดี๋ยวอาตมาจะเชื่อมสัญญาณหื้อเลยเนาะ ก็ปอดีกับเวลาละ อย่างตี้อู้บอกญาติโยมเขานะ อย่างอาตมาเขานี่ยังสลับกั๋นนะ ต๋นนั้นเวลานั้น อย่างเวลานี้อาตมาอู้ ต๋นตี้เปิ้นอู้ตะคืนเปิ้นก็ได้พัก ต๋นตี้เปิ้นจะได้อู้มาไงเปิ้นก็ได้พัก ก็เดี๋ยวอาตมาพัก ต๋นอื่นเปิ้นก็เอามาแตนเนี่ย อาตมาเขายังสับกั๋นไปสับกั๋นมานะ แต่คนเฝ้านี่นะ บ่มีตั๋วเปลี่ยนนะ คนตี้เฝ้าอยู่หั้นน่ะ มันเจ็บบ่หายบ่ดีนะ เฮานี่เฮาฟัง เฮาฟัง เฮาก็ไปเยียะก๋านอื่นเหีย หลับเหีย อย่างเอี้ย ญาติโยมเขาอะ